김하은의 사명은 상처가 많은 사람들에게 열정 따뜻한 진심을 바탕으로 그들이 치유되도록 돕는 것이다. 나 김홍준의 사명은 나를 필요로 하는 사람들에게 나의 소통 능력을 바탕으로 그들에게 힘을 주는 것이다. 나 박아연의 사명은 나의 도움이 필요한 사람들에게 나의 경청 능력을 바탕으로 힘든 일을 해결해 주는 것이다. 나 류균의 사명은 가난한 사람들에게 나의 호기심, 열정을 바탕으로 그들의 문제를 해결해 주는 것이다. 나 서승연의 사명은 성장하는 아이들에게 나의 지식과 열정을 바탕으로 도움을 주고 알려주는 것이다. 나 황예진의 사명은 꿈이 없는 사람들에게 나의 꿈을 바탕으로 삶의 진정한 의미를 알려주는 것이다. 나 김혜주의 사명은 고민이 있는 개개인에게 나의 집중 배려를 바탕으로 자신감을 주는 것이다. 나 김지윤의 사명은 가난한 사람들에게 나의 지식과 노력을 바탕으로 도움을 주는 것이다. 나 서주연의 사명은 피해를 입는 사람들에게 나의 노력과 열정을 바탕으로 행복과 도움을 주는 것이다. 나 김다은의 사명은 나의 도움이 필요한 사람들에게 나의 능력을 바탕으로 도움을 주는 것이다. 나 김태양의 사명은 세상의 따뜻함과 새로운 희망을 느끼고 싶은 이에게 사랑, 열정, 용기, 끈기를 바탕으로 희망을 전해주는 것이다. 나 이인호의 사명은 우울한 사람에게 나의 아이디어를 바탕으로 그들에게 웃음을 전해주는 것이다. 나 전우현의 사명은 불치병에 걸린 사람들에게 나의 열정과 근성을 바탕으로 그들에게 남은 삶을 행복하도록 돕는 것이다. 나 이준하의 사명은 힘들고 지친 사람들에게 나의 행복과 기쁨을 바탕으로 그들에게 새 희망을 주는 것이다. 나 김다나의 사명은 자신의 죄가 아닌데도 억울하게 누명을 쓴 피고인에게 나의 열정과 지식, 믿음을 바탕으로 그들이 누명을 벗도록 도와주는 것이다. 나 주연찬의 사명은 내 주변에 있는 불우한 친구들에게 나의 배려, 선함, 지식으로 행복을 주는 것이다. 나 김정현의 사명은 모든 사람들에게 용기, 지식 그리고 믿음을 바탕으로 올바른 생각을 하도록 돕는 것이다. 나 안세영의 사명은 모든 사람들에게 기회 평등을 바탕으로 누구도 차별받지 않도록 돕는 것이다. 나 강규원의 사명은 나를 필요로 하는 사람들에게 나의 직업을 바탕으로 도움을 주는 것이다. 나 김단영의 사명은 방황하는 청소년들에게 나의 경험과 노력을 바탕으로 꿈을 찾아주는 것이다. 나 박시안의 사명은 어린 아이들에게 나의 사랑과 열정을 바탕으로 행복을 주는 것이다. 나 김혜인의 사명은 육체적, 심적으로 괴로운 사람들에게 나의 사랑과 헌신, 믿음을 바탕으로 희망과 기쁨을 주는 것이다. 나 김창준의 사명은 꿈이 없는 중고등학생들에게 나의 자신감, 부침성, 열정을 바탕으로 삶의 존재를 알도록 돕는 것이다. 나 이승현의 사명은 삶을 여행하는 모든 이들에게 내 글을 통해 삶의 아름다움을 보여주는 것이다. 나 김민아의 사명은 삶에 지친 사람들에게 나의 열정, 끈기, 성실함을 바탕으로 행복과 웃음을 득사해주는 것이다. 나 장동인의 사명은 모든 사람들에게 나의 축구 실력을 바탕으로 즐거움을 전해주는 것이다. 나 안병욱의 사명은 지식이 필요한 사람들에게 나의 열정, 노력을 바탕으로 지식을 공유하는 것이다. 나 박세현의 사명은 우울하고 슬픈 사람들에게 나의 재능을 바탕으로 기쁨을 주는 것이다. 나 원동재의 사명은 아프고 힘든 사람에게 나의 사랑과 헌신을 바탕으로 도움을 주는 것이다.